야, 남재현! 넌 나에게 모욕감을 줬어. 어, 남 박사. 그래, 여기 한번 놀러와. 너무 좋다, 지금. 올해 가서 내가 당했던 거 니한테 한번 복수해 줄게. 어허허허. 좀 뽑았나? 저, 저 꾹 좀 넣어라, 손 좀. 아, 이제 머리 더, 또, 더 박고. 아이고, 아이고, 아이고. 아이고, 아이고. 유일철왕야. 네? 서울 양반 시리 좀 하고 유일철왕이 하소. 서울 손님은 못 사와. 아, 아, 아고, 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 아고. 빨리 빨리, 이제.